2563 ตั้งแต่เวลา 9 โมง ญาติโยมศรัทธาสาธุชนจ้วยกั๋นตระเตรียมสถานตี้ เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง มีพิธีทักษิณานุประทาน อุทิศกุศลหื้อบรรพชน บรรพบุรุษ ครูบาอุปัชฌาย์อาจ๋ารย์ผู้มีพระคุณต่อวัดวาอาราม เวลา 16 นาฬิกา 30 นาที หรือ 4 โมงเกิ่ง จะมีพิธีสวดสะเดาะนพเคราะห์ เพื่อความเป๋นสิริมงคล วันเสาร์ตี้ 22 วันเสาร์ตี้ 22 สิงหาคม 2563 ตั้งแต่เวลา 9 โมง ญาติธรรมสาธุชนญาติโยม เดินตางสู่ร่มอารามวัดวังสิงห์คำ เวลาประมาณ 9 โมงเกิ่งเถิง 10 โมง เริ่มพิธีตางพระพุทธศาสนา สืบจะต๋าเสริมบารมี หื้อกับญาติธรรมญาติโยมตี้ได้มาร่วมในงานบำเพ็ญบุญ ในงานกุศล หลังจากนั้นก็จะได้ถวายภัตตาหารเพลแด่พระสงฆ์ และเลี้ยงอาหารแด่สาธุชนญาติโยมแบบโฮงตาน เวลา 13 นาฬิกา 9 นาที หรือบ่ายโมง 9 นาที จะได้เริ่มประกอบพิธีหล่อพระพุทธรูปหลวงป้อสิงห์คำ หรือพระเจ้าทองคำ ตี้เฮาเจ้าข้าต้านตังหลายได้ร่วมกั๋นสละทุนทรัพย์ ร่วมกั๋นเป๋นเจ้าภาพ เปื้อเป๋นตี้ไหว้สาสักการะบูชาของมนุษย์และเตวดา ณ ตี้วัดวังสิงห์คำ ก๋านนี้ขอเจริญพรเจิญจวนญาติธรรมสาธุชนญาติโยมทุกท่าน ร่วมงานในคราวครั้งนี้โดยทั่วกั๋น กำหนดก๋านวันเสาร์ตี้ 22 เดือนสิงหาคมตี้จะเถิงนี้เน่อ ขอน้อมเอิ้นเจิญจวนญาติธรรมป้อออกแม่ออกศรัทธานาบุญทุกท่าน ปากั๋นสู่ร่มอารามวัดวังสิงห์คำ เปื้อร่วมงานทำบุญอายุวัฒนมงคลครบรอบ 57 ปี๋ ของอาตมาภาพตุ๊ลุงในวัง พระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ และร่วมงานพิธีอันเป๋นมังคละมงคลยิ่ง ในก๋านหล่อพระพุทธรูปสิงห์คำ พระพุทธรูปทองคำ เปื้อเป๋นตี้สักการะบูชาของเฮาเจ้าข้าตังหลาย มนุษย์และเตวดาตังหลายต่อไป ขอน้อมเอิ้นเจิญจวนทุกท่าน ร่วมบุญกุศลในคราวครั้งนี้โดยทั่วกั๋น ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาบารมีธรรม สาธุชนผู้ฟังทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเพื่อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอารามต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุข เจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ตางไลฟ์สด ตี้ญาติธรรมได้ฟังอยู่ แล้วก็กดแชร์ กดไลก์ หื้อเปื้อนๆ หื้อญาติธรรมได้สดับตรับฟังกั๋น ก็เป๋นประจ๋ำทุกเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ก็มีนัดปบปะกับตุ๊ลุงในวัง ในรายการมรดกธรรมกำเมือง ส่วนปี้น้องตี้ฮับฟังจากคลื่นวิทยุสีขาวเปื้อจาวประชา เปื้อจาวประชา เฮาก็ได้ปบปะกั๋นเป๋นประจ๋ำทุกวันปุ๊ดและวันเสาร์ วันนี้เป๋นวันหยุดเนาะ วันเสาร์ ญาติโยมศรัทธาตี้เป๋นข้าราชการเป๋นหยังก็อาจจะหยุดก๋านหยุดงาน วันนี้ตื่นเจ๊ามาอากาศสดชื่นแจ่มใสเย็นสบาย เมื่อตะคืนก็มีฝนโปรยปรายลงมาอยู่ บางตี้ก็อาจจะหนัก บางตี้ก็อาจจะมอกหลับม่วน ลุกเน่อ ลุกได้ละเน่อ ลุกได้แล้ว ใผยังบ่ตื่นยังบ่ลุก อากาศเย็นหลับดี นอนดี ลุกได้ละเน่อ 6 โมงป๋ายแล้ว แสงเงินแสงทองจับขอบฟ้า นกหนูกาไก่สิงสารสัตว์ ออกฮางออกกอนเซาะว่าหากิ๋น มนุษย์เดินดินเฮาก็ลุกกั๋นได้ละเน่อ ลุกได้แล้ว ลุกมาอาบน้ำอาบท่าชำระร่างกาย หื้อสะอาดสดชื่น ไหว้พระนบธรรม เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้จะประพฤติปฏิบัติกิจธุระหน้าตี้ของใผของมันในแต่ละวัน ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ ต้านใดก๊าก็ขอหื้อก๊าแม่นขายหมาน ทำธุรกิจก๋านอันใด ราชก๋านบ้านเมืองใด หรือกู้สิ่งกู้อย่างก็ขอหื้อมีความสำเร็จ สำเร็จผลสมมโนในใฝ่อ้างเหมือนกั๋นทุกท่านทุกคน วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเทศนา เรื่องโลกกับธรรม ซึ่งตุ๊ลุงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฟังกั๋นยังบ่ตันจบ เมื่อวันปุ๊ดตี้ผ่านมา วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของโลกกับธรรม หรือโลกธรรมแปด ตี้เฮาต้านตังหลายต้องประสบปบเหมือนกั๋น กู้คนต้องมีเหมือนกั๋นทุกวัน สิ่งเหล่านี้ว่าเรื่องราวจะเป๋นจาใด เจิญญาติโยมติดต๋ามฮับฟังในต๋อนตี้สอง อันเป๋นต๋อนจบ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟังยังรัสธรรมเตสนา อันลำดับลำดามาแถมต๋อนนึ่งเล่า ในเรื่องโลกธรรมนั้นเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ในกาละนั้นมาคันติยะพราหมณ์ผู้มีใจ๋งามบ่เศร้า ตังนางหน่อเนาพราหมณี ฟังวาตีกล่าวถ้อยแห่งพระยอดซอยศรัทธา เป๋นกำนินตาว่าฮ้าย กำปาดปายลูกต๋น พราหมณ์สองคนนั้นโสด บ่คิ้วโขดสันใด บ่จะใค่ด่าสายเต้า แย้มย้ายยินดี อานิสงส์มีบ่ไร้ ตี้พราหมณ์บ่โขดไม่โกธา ปายลูนมานั้นเล่า กันว่าพราหมณ์สองเฒ่ากระพรากต๋ายเสียจากเมืองคน ก็ได้เอาต๋นเมือเกิดตี้จั๊นฟ้าเลิศหงสวรรค์ก็มีหั้นแลนา ส่วนอันว่านางมาคันธิยาหน่อเนาผู้เป๋นลูกเต้าปุตตี ได้ฟังวาตีกล่าวถ้อยแห่งพระยอดซอยศรัทธา นางโกธาโขดไหม้เจ็บแสบไหม้ใสเป๋นขนาดกึ๊ดพยาบาทปองฮ้าย หมายจักตอบสายพระมุนี กำปามีสังก่อกาละต่อไปหน้า นางหน่อลามาคันธิยา บุญนำปานองนาว ได้มาเป๋นเมียเต้าปุรี ตี้เมืองโกสัมพีใหญ่กว้าง แห่งพระเจ้าจ๊างอุเทนะก็มีหั้นแลนา อันว่าพระอุเทนเต้าราชยังมีนางนาฏสะดมอยู่ผารมจื้นจ้อย สามคนซอยสายสะลี มีนางสามาวดีเป๋นเก๊า นางหน่อเนาวาสุรหัตตา ทัตตา นางมาคันธิยา ติดต่อฮ่วมสร้างก่อสามิกาเดียวกั๋น ยังมีในวันนึ่งใส่พระตี้ไว้ทะลงยานปาปริวาร มวลหมู่เสด็จไปสู่เมืองโกสัมพี ย้อนใจ๋ผานีบ่ขาด บิณฑบาตต๋ามกอง มีใจ๋ปองใฝ่ฮอย โผดสัตว์ใหญ่น้อยสงสาร อันนางบัวบานยอดซอย งามจื้นจ้อยสามาวดี ศรัทธามีบ่เศร้า หันพระพุทธเจ้าเสด็จมา ตังสาวกามวลหมู่ บิณฑบาตสู่ต๋ามราย ก็มีใจ๋ผายแผ่กว้าง จึงได้ก่อสร้างตั้งบุญ ใส่บาตรหนุนพระพุทธเจ้า สาวกหนุ่มเฒ่าจุต๋น นางสร้างกุศลบ่ขาด บ่ประมาทสักวัน ก็มีหั้นแลนา ส่วนอันว่านางมาคันธิยานั้นโสด ยังคิ้วโขดบ่หาย จองเวรหลายบ่แล้ว กันพระต๋นแก้วศรัทธา เสด็จมาบิณฑบาต ก็หาโอกาสไขกำด่ายังพระองค์คำหลาย แลเป๋นกำแผ่กระหยาบบ่สุภาพหมู่มา ด่าเป๋นนกก๋างัวควาย เป๋นสัตว์อบายผีเปรต สัตว์หล่อเศษอเวจี ด่าพระมุนีเป๋นเจ้ากู้ยามเจ๊า บ่ขาดกั๋นพระมาบิณฑบาตยามใด นางก็ไปด่ายอเป๋นกำปอเต่งตัน ส่วนพระจอมทันพุทธเจ้าถูกนางหนอดเนาแจ้งด่า พระก็บ่ว่าสันใด บ่จาไขด่าใส่ บ่ตอบใต้แตนกำ ใจ๋อยู่หนำมั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว หน้าต๋าใสแย้มยวยอยู่จะไขว้สันดีก็มีแลนา อันว่านางมาคันธิยานั้นโสดแม่นจะโขดโกธา ต่อพระสัตถาตี้ไวยะ นางก็ยังโขดไหม้มัวดำ ไขจากกำสนส่อเป๋นกำต่อหานี กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา บอกสามิกาผัวเจ้า หาว่านางหนอเนาสามาวดี มีไมตรีฮักขอดกับต๋นเจ้ายอดปุทธา หาว่านางอัจฉตราสาวใจ๊ ปิญาใฝ่เววน ต่อพระอานนท์นั้นเล่า กั๋นตื่นเจ๊าไหว้วาด ก็ใส่เข้าบิณฑบาตตังวัน เขาปากั๋นตังกู้ใจ๋จอบสู่เจยจม กึ๊ดผารมบ่ขาดขอต้าวราชสามิกา พิจารณาฮู้โลน จะหื้อเขาขี้ใส่กั๋นยาวไปจะแลนา แม้นว่านางหนอดเนาจักด่าพระพุทธเจ้าตังวัน พระจอมธรรมตี้ไหว้บ่โขดไหม้เคืองขี ส่วนนางสามาวดีหนอดเนา พญาอุเทนเจ้าสามิกาก็บ่โกธาคิวโขด บ่ใส่โต้ษอันใด นางก็ซ้ำมีใจ๋โขดกล้าจองเวรกว่านานาม ใจ๋มัวดำไหม้หมาด จึงเอาผาสาทใส่สีแห่งนางสามาวดียอดซอย คนอ่านร้อยวำวาย ย้อนว่าไฟหลายเอาไหม้เดือดฮ้อนไขว้ปุรีก็มีหั้นแลนา ตี้นั้น ต้าวอุเทนะต๋นองอาจ บ่ฮู้ว่านางนาฏบาปนา กระตำก๋านนานานั้นไส้ บ่ฮู้ได้เป๋นใผ อันมีใจ๋ไหม้หมาดเผาผาสาทวำวาย มีคนต๋ายหลายแหล่ กั๋นฮู้แน่นักโสด จักใส่โต้ษแนะนำ ต้าวหอคำยศอาจ จึงโอกาสกำดี เป๋นวตีหลวงล่อว่า ดูรานางน้อยหน่อเหย มาคันธิยาเป๋นใผจาหนุ่มเฒ่า ใจ๋บ่เศร้ามาเผาผาสาทเฮาวายวอด หมายนี้หมายหื้อนางยอดสามาวดี และนางบาปมีอุชุตรา ผู้มีตัณหาบ่น้อยบ่หน่าย บ่ฮู้ก้ายอิ่มปอ มีใจ๋ต่อต่อพระคุณเจ้า เฮานี้เล่ายินดี เข้าของมีหลายแหล่ จักยื่นแผ่ตกปัน เป๋นรางวัลบ่จ๊า แก่ผู้ใจ๋กล้าองอาจ เผ่าผาสาทเฮาแลนา ตี้นั้นนางมาคันธิยา บาปใบ้ไปฮู้ได้กำหมาย ก็สาธยายกล่าวจี้ว่าตั๋วนางนี้คิงเฮา เป๋นผู้เผ่าผาสาท หมายหื้อนางนาฏสามาวดีต๋ายเป๋นผีคว่ำหน้า ตั๋วแห่งข้าจึงกระตำแลนา ตี้นั้นต๊าวอุเทนต๋นองอาจ ฮู้ว่านางนาฏมาคันธิยา ใจ๋ปะลาใบ้บอด บ่กึ๊ดฮอดเวรกรรม กำตั๋วดำตอบใส่ ได้ตกฮ้ายเคืองขีเต๊าปุรี ธิราชก็เรียกอำมาตย์ขนหาญ กระตำก๋านบ่จ๊านำนางไปฆ่า บัดเดี่ยวก็มีหั้นแลนา ศรัทธาหลายเหย หนุ่มเฒ่า อย่าบาปเศร้ามัวดำ กระตำกรรมหยาบจ๊าเป๋นดั่งนาง บาปกล้ามาคันธิยา ได้ปะลาไม้มาดเผาผาสาทวำไว บาปกรรมหลายคลื่นครอบสยองตอบตวยตาน หื้อได้หันจาตินี้กั๋นต๋ายจากนี้เมืองคน เตี้ยงเอาต๋นไปสู่ยังตี้อยู่อบาย เป๋นตุ๊กข์หลายเอาไม้ปาหื้อได้เคืองขี ย้อนบ่ฮู้หนีออกจากตางตุ๊กข์ยากมัวดำ หื้อโลกธรรมตังแปดมากดแขวดใจ๋ต๋น ได้เร่ร่นต่ำก้อย ตุ๊กข์จ่องหอยปายลูนนั้นแลนา อันว่าโลกธรรมนั้นไส้จักแบ่งไว้เป๋นสอง คืออิทธารมณ์ป่องโจมจื้น ปีติตื่นเจยบาน แถมประก๋านกระตำ แถมประก๋านนึ่งไส้ มีจื้อไว้ว่าอนิทธารมณ์ ใจ๋บ่สมจื้นสู่ใคร่ อยู่ทรงยู้หนีไก๋ ดังจักใค่กล่าวจี้หื้อแจ้งถี่นานำ อันว่าโลกธรรมกดแขวด ยังได้สั่งวิพากษ์ไว้แถมแปดประก๋าน อันอุฬารบ่เศร้า คือลาภมากเต้าถมนา ลาภไก๋กล้าหนีจาก ยศมีมากบ่น้อย ยศกาดกร้อยไก๋กล้า กำนินตากล่าวอู้ คนจื้นสู่สรรเสริญ สุขจ๋ำเริญค่ำเจ้า โศกตุ๊กข์เศร้ามาปาน ธรรมแปดประก๋านนี้ไส้ ปราชญ์กล่าวไว้ว่าเป๋นโลกธรรม คือเป๋นธรรมตั้งอยู่ มีเป๋นกู้โลกา โลกนี้นาบ่มาง คนอยู่สร้างเปียงใด ธรรมตวยไปเปียงอั้น บ่ด่วนสั้นหนีหาย ธรรมตังหลายฝูงนี้ ปราชญ์จึงกล่าวจี้ไขกำว่าเป๋นโลกธรรมเปื้ออั้นแลนา คือว่าเป๋นธรรมกู้กับโลกา คนใดนาหนุ่มเฒ่า มีลาภมากเต้าหลายลาม ใจ๋บ่ต๋ามจื้นสู่ บ่หลิ่งฮู้ยินดี ยามลาภนี้หาบ่ได้ บ่ฮ้อนไหม้สันใด เต้ามีใจ๋ตั้งมั่น บ่ไหวหวั่นเววา มียศมาสักใหญ่ บ่ใจ๋ใฝ่เจยบาน ยามยศผ่านกลอยกลาด บ่ไหม้มาดหมองใจ๋ มีคนไขว่าฮ้ายอยู่จะไขว้สันดี มีคนมาไขว่าตี๋ กล่าวอู้เป๋นกำจื้นสู่สรรเสริญ ใจ๋บ่เจิญจมจื้น บ่ปีติตื่นตวยไป ยามตุ๊กข์ไหลหลั่งคอน ใต้ลุ่มร้อนเคืองขี บ่ไขว่าตี๋ลำถ้อย บ่ต่ำก้อยหมองผาน ยามสุขบานหลายแหล่ สัมปัตติแผ่ถมทอง บ่เยียะตั๋วปองหน้าใก้ บ่มักใฝ่ตั๋วสูง มีใจ๋กุ้งตั้งมั่น บ่ไหวหวั่นไปมา ใจ๋ผู้นั้นนาผ่องแผ้ว เป๋นดั่งแก้วดวงใส กิเลสไกลกล้อยกลาด ตัณหาขาดหายโหน เป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี กันลาหนีพรากนาต๋าย จากลุ่มฟ้าหน่อเมืองคน ย่อมเอาต๋นไปเกิด ในตี้ผาเสริฐเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุโลกธรรมกถา นิฏฐิตา ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชน ป้อออกแม่ออกตังหลาย ได้สดับฮับฟังธรรมเตสนา โลกธรรมแปด หรือโลกกับธรรม ตี้ตุ๊ลุงได้น้อมนำมาเตสน์เตสนา เป๋นธรรมะข้อคิดเตือนจิตเตือนใจ๋ แด่สาธุชนญาติโยมตังหลายก็จบไป ก็เตสน์มาได้สองต๋อน ต๋อนก่อนได้เกิ่งนึ่ง วันนี้ก็จบพอดี โลกธรรมหรือโลกกับธรรม อันเป๋นสิ่งตี้ครอบงำสัตว์โลกอยู่ และสัตว์โลกย่อมเป๋นไปต๋าม มีอยู่แปดประก๋าน อย่างตี้ตุ๊ลุงเกยอู้ ครูบาอาจ๋ารย์เกยเล่า ศรัทธาหนุ่มเฒ่าเฮาก็ได้ยินมาจ๋นปอชินหู ตี้เปิ้นแบ่งเป๋นส่วนอิฏฐารมณ์และอนิฏฐารมณ์ อิฏฐารมณ์ก็คืออารมณ์ตี้ชอบใจ๋ อนิฏฐารมณ์ก็คืออารมณ์ตี้บ่ชอบใจ๋ อะหยังตี้ชอบใจ๋ เมื่อเฮาแบ่งเอาไป โดยเฉพาะโลกธรรมแปด ก็คือเป๋นอารมณ์ตี้ชอบสี่ ตี้บ่ชอบสี่ อันตี้ชอบก็คือ มียศ มีลาภ ได้ฮับกำสรรเสริญ มีความสุข มียศก็คือตราบใดตี้ได้ยศถาบรรดาศักดิ์ ได้เลื่อนยศเลื่อนหยังขึ้นไปเป๋นจั้น เป๋นจั้น เป๋นจั้น ใจ๋จื้น ใจ๋บาน อันเนี้ยพวกเฮาความสุขใจ๋ แล้วก็พอเปิ้นได้ยินเปิ้นอู้สรรเสริญเยินยอ ยกยอปอปั้น ยกหางหน้อย โอ้ พอง ปองตั๋ว ใจ๋จื้น ใจ๋บาน ประกอบกับเวลาได้โจคได้ลาภ ซื้อหวยรวยแชร์กา มีโจคลาภลอยมากานี่ ก็เกิดความอิ่มอกอิ่มใจ๋ หรืออยู่มีความสุขบานบั่นใจ๋ บ่เดือดบ่ฮ้อน อันเนี้ยเปิ้นฮ้องว่าอิฏฐารมณ์ อารมณ์ตี้ทุกคนมักใคร่ อารมณ์ตี้ทุกคนปรารถนา พอเสื่อมยศ เสื่อมลาภ โดนเปิ้นเล่าหน้าจาขวัญ อันนี้มีใผชอบ เนี่ย สองอารมณ์เนี่ยอยู่ในทุกต๋นตั๋วของคน ถ้าเปิ้นอู้สรรเสริญเยินยอหน้อยก็ยิ้มปริ่ม ดีอกดีใจ๋ ลองใผมาเล่าหน้อย เตื้อก็บ่ใจ้ได้ยิน เปิ้นเล่าสืบๆ กั๋นมา แกว่งหูเซาะหา แล้วก็เอามากึ๊ดล่ะ เป๋นเศร้าใจ๋ บ่ม่วนใจ๋ เกยมียศมีถาบรรดาศักดิ์ พออายุ 60 ปี๋ เกษียณอายุ เสื่อมยศถาบรรดาศักดิ์ลงไป ถ้าบ่ได้ทำใจ๋ไว้แต่ต้น เอาละเน่อ เริ่มเหงาหงอย เนี่ย อย่างเดือนนี้เดือนสิงหา กันยา ตุลา ก็เริ่มจะเกษียณอายุราชก๋านกั๋นละ จากตี้เป๋นคนตี้มีบารมี มีคนห้อมล้อม ไปหั้นไปนี่ มีผู้ติดต๋าม แวดหน้าแวดหลัง อำนวยความสะดวก พอหมดยศ หมดต๋ำแหน่งลง ก็เป๋นคนธรรมดา ราษฎรธรรมดา ไปไหนอ้ายแก้ว ไปไหนลุงคำเนี่ย มีละ ท่านพันตำรวจกา ท่านนายนั้นนายนี้กามี แต่ว่าบริวารบ่มี พอถ้าบ่มี ถ้าบ่ได้เตรียมพร้อมซ้อมใจ๋ไว้ ก็จะสลดหดหู่ล่ะ โอ้ เมื่อก่อนจะไปหั้นก็มีลูกน้องขับรถไปส่ง มีคนคอยเปิดประตู๋ มีคนแวดหน้าแวดหลังทำความเคารพ เดี๋ยวนี้ไปคนเดียว จุนอุ่น จุนอุ่น เนี่ย เพราะฉะนั้นญาติโยมตังหลาย หื้อทำใจ๋แป๋งใจ๋ไว้ สิ่งเหล่าเนี้ยมีเหมือนกั๋นหมด เฮาจะต้องผจญ แม้แต่ในรอบวัน บางพ่องก็โดนประสบเหมือนกั๋น ตึงแปดข้อเนี่ย มียศเสื่อมยศ มีลาภเสื่อมลาภ นินทาสรรเสริญ สุขตุ๊กข์ สิ่งเหล่าเนี้ยอยู่กู้กับโลกเฮา สุดแต่ว่าเฮาจะยึดมั่นถือมั่นมันก่อ หรือว่าเฮาจะแยกแยะจาใด หื้อเอาของคุณงามความดีเอาไว้เต๊อะ สิ่งเหล่านี้มันอยู่ตวยเฮาเพียงแต่เป๋นของสมมุติ แม้แต่กระทั่งตุ๊ลุงก็เกยบอก อย่างเวลาเฮาเป๋นข้าราชก๋าน เป๋นหยังได้ฮับเหรียญกา ได้ฮับเครื่องราชกา ได้ฮับอันนั้นอันนี้มา เวลาเป๋นคนประดับ โป้โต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  เต๋มตึงบนหัว เต๋มตึงบนบ่า เต๋มตึงหน้าอก มือก็ก๋ำกระบี่นะ อะลุกอะปุก หนักตึงหัว หนักตึงบ่า หนักตึงตี๋นตึงมือ พอวันใดวันนึ่งมันเบาโหยงเนี่ย สะดุ้งยั่ว สิ่งเหล่านี้มันบ่แน่นอน เกิดขึ้นตั้งอยู่ดับไป บ่ต้องไปหลงอย่างนักเน่อ ทำใจ๋ให้สบายสบาย มัชฌิมาปฏิปทา เปิ้นอวดอ้างเฮาก็แป๋งใจ๋ยิ้มเหีย เปิ้นเล่าเฮาก็ยิ้มเหีย จิตใจ๋เฮาจะได้สบาย เพราะมันบ่อยู่กับเฮาเมิน ในโลกธรรมเหล่านี้ ฉะนั้นฝากเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋เน่อ โดยเฉพาะข้าราชก๋าน ทหาร ตำรวจ ครูบาอาจ๋ารย์ตี้จะเกษียณอายุราชก๋าน แถมบ่กี่เดือนนี้ ก็ฟังแล้วซ้อมใจ๋ ทำใจ๋ เตรียมใจ๋เน่อ จะไปบ่กอง บ่มียศ มีธรรม มีต๋ำแหน่งหน้าตี้แล้ว เป๋นโรคเศร้าซึมนะ อันนี้แสดงว่าเฮายังบ่เถิงธรรมะเตื้อ ปลดปลงปล่อยวางไป แล้วเฮาจะมีความสุข ฝากเป๋นข้อคิดกับญาติโยมสาธุชนทุกท่านทุกคน เถิงแม้นบ่เป๋นข้าราชก๋าน อยู่บ้านอยู่จอง ป้ออุ๊ยแม่หม่อน อี่ป้ออี่แม่เฮาก็เหมือนกั๋น วันดีคืนดีลูกหลานอวดยกยอปอปั้น วันดีคืนดีแจ้งเฮาหาเมาะ มันมีสะปะเนี่ย ไอ้โลกธรรมแปดอย่างเนี่ย เป๋นของกู้กั๋นมาแต่เมินละ แล้วก็จะเป๋นเอี้ยไป เฮาก็ต้องทำจิตทำใจ๋เฮาเน่อ เอาศีลเอาธรรมมากรอบงำจิตใจ๋ ฝากไว้กับทุกท่านในวันนี้ตวย ก่อนตี้เฮาจะได้อู้ได้จ๋ากั๋นหน้าไมค์ ตุ๊ลุงก็ขอเมตต๋าประชาสัมพันธ์ข่าวสารแหมกำเน่อ ตะกี้ก็เกริ่นนำก่อนรายก๋าน ก่อนจะเข้ารายก๋านก็ได้ประกาศไปแล้ว ก็ขอย้ำเตื๋อนเจิญญาติโยมตังหลายแหมกำ ในวันศุกร์ วันเสาร์ตี้ 21 22 สิงหาคม 2563 ตี้จะเถิงแถมบ่กี่วันนี้ ก็ขอน้อมเอิ้นเจิญจวนญาติธรรมสาธุชนพุทธบริษัททุกท่านเน่อ ร่วมงานทำบุญพิธีหล่อพระพุทธรูปพระเจ้าสิงห์คำ พระพุทธรูปทองคำ ตี้เฮาต้านตังหลายได้ฮ่วมกั๋นสละจตุปัจจัยซื้อทองก็ดี ฮ่วมเป๋นปัจจัยมาก็ดี ก็จะได้ทำก๋านทำพิธีหล่อเป๋นต๋นเป๋นองค์ เปื้อเป๋นตี้กราบไหว้สักการะบูชาของมนุษย์และเตวดาตังหลาย และร่วมงานทำบุญครบรอบอายุวัฒนมงคล ครบรอบ 57 ปี๋ของตุ๊ลุง อาตมาภาพพระครูวิสิฐศีลาภรณ์ ซึ่งปี๋นี้ก็ครบรอบ 57 ปี๋ ฉะนั้นก็ขอน้อมเอิ้นเจิญจวนทุกท่านเน่อ ท่านใดปอมีเวล่ำเวลาว่างเว้น บ่ติดกิจก๋านใด ก็มาร่วมพิธีสืบโหราชะต๋า เสริมบารมีธรรม ร่วมพิธีหล่อพระเจ้าทองคำ และก็ร่วมเป๋นเจ้าภาพสังฆตาน ร่วมเป๋นเจ้าภาพต้นเงินต้นทองต้นเพชร ร่วมเป๋นเจ้าภาพโฮงตาน ทุกอย่าง ท่านใดมีความประสงค์จะร่วมบุญ แจ้งความจำนงได้ตี้วัดวังสิงห์คำ โทรศัพท์ 081 783 6540 โดยพร้อมเพรียงกั๋นเน่อ ท่านใดว่างก็เจิญมาเน่อ มาฮ่วมกิ๋นฮ่วมตาน สร้างบารมีธรรมร่วมกั๋น เพราะว่าโดยเฉพาะญาติธรรม FC แฟนรายก๋านตุ๊ลุงจะฮู้ เพราะเฮาถือเอาวันตี้ 21 หรือบางปี๋ก็ 22 23 เนี่ย ขึ้นลงไปหน้อย เป๋นวันพบกั๋นในรายก๋านมรดกธรรมกำเมือง หลายบ้านหลายจอง หลายจังหวัดก็มารวมกั๋น ปี๋นี้เป๋นปี๋ตี้ 10 ละ บางท่านก็มากู้ปี๋กู้ปี๋ตลอด 10 ปี๋ บางท่านก็อาจจะเว้น ปี๋แล้วบ่ได้มา จะมาปี๋นี้ ก็บ่เป๋นหยังเน่อ สุดแล้วแต่ว่าเวล่ำเวลาพร้อม วันนี้ขออนุโมทนาบุญขอบคุณกับเจ้าสมณศรัทธาและมูลศรัทธา ช่วงนี้ก็เริ่มมีญาติธรรมก็ทยอยมา เพราะว่าบางท่านก็กั๋วว่ามาวันงานมันหลาย บ่ได้อู้ได้เอ่ยได้จ๋ากั๋น ก็มาก่อนก็มี ขอบคุณตุ๊ลุงแจ้วัดป่างิ้วเน่อ แต่ว่า มะแลงได้ใจ๊ลูกศิษย์เอาน้ำพร้อมปัจจัยมาร่วม โอ้ ยังบ่ได้สะเอะสะหาวเตื้อ อะหยังใผนี่ อะหยังมาหม้อ เจริญปอน ใผนี่ เออ อยู่ตี้ไหน เออ เดี๋ยวก่อนเน่อ สาธุ สาธุเน่อป้อเน่อ เดี๋ยวตุ๊ลุงประกาศก่อนเน่อ อนุโมทนาสาธุเน่อ เออ จากห้วยสาลา บ่อสาลาลี้ เปิ้นรายงานตั๋วก่อนเปิ้น อนุโมทนาเน่อ เดี๋ยวตุ๊ลุงขออนุญาตประกาศนี่กำ เดี๋ยวก็ค่อยเปิดหน้าใหม่เนาะ ขอบคุณกับแม่อุ๊ยจันทร์ จันทรเน่อ ร่วมเป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณกับโยมป้อศรี แม่เพียร ชัยพนัส บ้านก๋องขิงเน่อ ก๋องขิง บ้านฟ่อน แต่ว่านี่เปิ้นซื้อไมค์ลอยหนึ่งชุดมาถวายเป๋นของขวัญวันเกิด พร้อมนำปัจจัยมาตวย อนุโมทนาบุญคุณโยมธนพงษ์ นาโพธิ์ทอง แล้วก็ขอบคุณกับนางสาวกาญจนา ชัยพนัส ได้ร่วมโมทนาบุญตวย ขอบคุณกับนายณัฐวัฒน์ เสาแปง ได้ร่วมโมทนาบุญมา ขอบคุณกับคุณโยมนางสาวชนิตา จิรนันทราภรณ์ แล้วก็ขอบคุณกับแม่ขันคำ อูบคำ ขอบคุณกับแม่อุ๊ยสา ปัญโญเน่อ ได้ร่วมโมทนาบุญมาตวย นอกจากนั้นก็มี เดี๋ยวก่อนเน่อ ขอสูมาเต๊อะ ขอบคุณกับป้ออรุณ แม่สุวรส ใจโต บ้านป่าสักหลวง เป๋นเจ้าภาพต้นเงินนึ่งต้น โยมแม่จันเป็ง ปิงพยอม สังฆตานนึ่งชุด 2,500 บาท ป้อประเสริฐ แม่ระดี หินแปง ร่วมโมทนา 100 บาท คุณโยมป้ออินคำ แม่พิสมัย ลินสินจ๊อย เป๋นเจ้าภาพต้นเงินนึ่งต้น ก็ขอบคุณอนุโมทนาบุญตวย แล้วก็มีญาติโยมตี้ร่วมเป๋นเจ้าภาพสังฆตานอย่างต่างๆ ก็เดี๋ยวรอตังบัญชีเรียบร้อย ตุ๊ลุงก็จะนำมาประชาสัมพันธ์หื้อเน่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุงเข้ามาได้ ต๋อนนี้ 081 7836540 เปิดหน้าไมค์ละต๋อนนี้ ตะกี้ประกาศอนุโมทนา เดี๋ยวมันจะลืม ใผจะอู้จะจ๋าจะเอ่ยตวย ต๋อนนี้ตางสถานีวิทยุ 104.50 ยังบ่เสร็จดีเตื้อเน่อ โอ้ มีก้าคนโทรมาถาม อันเมื่อใดมันจะได้ยิน ก็เดี๋ยวก็ขึ้น 96 ดัก เอาละ โทรมาเดือดร้อน อะ ต๋อนบ่ดีเฮาหื้อโทร ดักปิ้งอะ บ่โทรเฮ้ย เจริญปอน ป้อบุญธรรม เวียงป่าเป้า ครับ ไหว้สาครับ ท่านพระครู เออ ว่าแหละ ว่าใหญ่ วันนั้น 22 นั่นแหละ จะไปแอ่วหาอยู่เน่อ เออ อนุโมทนาเน่อ ครับผม เออ จะมากั๋นหลายก่อจ๊ะ ก็กี่กั๋นยังแน่ตัวเน่อครับ โอ้ มากั๋น มาเต๊อะเน่อ มากิ๋นข้าวน้ำ ครับ จ้ำข้าวตอนในวัง ยังฮู้ตี้กำเตื้อนะ จะฮู้ตี้วันนั้นเนาะ เออ มาเต๊อะ เดี๋ยวจะบอกตางเน่อ ครับ สาธุ อนุโมทนาเน่อ ครับผม เจริญปอน ครับ ไหว้สาครับ ครับ โยมป้อบุญธรรมจากเวียงป่าเป้า อันนี้ก็ญาติธรรมประจ๋ำ จะนำปาญาติธรรมจากเวียงป่าเป้า ก็น้ำท่วมตังเวียงป่าเป้า แต่เปิ้นบ่ได้รับผลกระทบ ก็โมทนาเน่อ เป๋นบุญเป๋นกุศล รอดป๊น ส่วนตี้ได้รับผลกระทบ ก็ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังเวียงป่าเป้า เอา สายต่อไป ใผจะอู้ตวย เข้ามาได้ 081 7836540 ก่ำลังมีสองสาย มีห้วยสาลาลี้ มีป้อบุญธรรม สองสาย แล้วบางทีตะวาวันซืน ปะโถโถโถ จะนอนก็ปอบ่ได้นอน ก็ได้ก็ ตุ๊ลุง อะหยังดักปิ้ง ก็ได้มาหามา ตุ๊ลุง สถานีจะเปิดเมื่อใด ประเด็นนี้ตี้ฟังได้เน่อ โทรเข้ามา อันตี้ฟังบ่ได้ก็บ่ว่ากั๋นเตื้อ เพราะมันบ่ได้ยิน อันตี้ได้ยินก็โทรเข้ามาร่วมรายก๋าน อย่าไปลืมบอกต่อๆ กั๋นไปตวย วันเสาร์ตี้ 22 สิงหาคม ตี้จะเถิงนี้ มีนัดปบกั๋นในวัง งานทำบุญอายุวัฒนมงคล ครบรอบวันเกิด และพิธีหล่อพระพุทธรูปทองคำ หลวงป้อสิงห์คำ เจิญมาฮ่วมกั๋นเน่อ สายตี้สามมีก่อ วันนี้มีมาละ พระพุทธมาแล้ว พระธรรมมาแล้ว ค้างพระสงฆ์ เตบุตรเตวดาบ่มาเตื้อ ไปไหนกั๋นหมด อ้าว ดิ่งเข้ามาเน่อ 081 7836540 วันนี้ลิงก์สัญญาณไปประมาณ 15 16 สถานี ตั้งแต่น่านมาจ๋นยันเจียงใหม่ ก่ำลังมีสาม สายตี้สาม จากไหน รายงานตั๋ว เทพเสด็จเจ้า เทพเสด็จมาแล้วเนาะ เจ้า เออ กาแฟเทพเสด็จ เปิ้นส่งเข้ามาในไลน์ ใผก็ลืมไปละ เดี๋ยวก็ประกาศ น้องเขียวค่ะ น้องเขียวค่ะ เออ เปิ้นมีจื้อ จื้อมีในไลน์ กาแฟเทพเสด็จ แต่ใบเมี่ยงเทพเสด็จมาบ่ฮู้เนาะ เปิ้นอยู่ปางไฮ เออ เออ เปิ้นอยากกาแฟมา แม่อยู่ปางกำแปงหิน เออ เออ อนุโมทนา จะมาก่อ คณะฝนก็ตก โอ้ จะไปเอามาเป๋นอุปสรรค อย่าให้สิ่งเหล่านี้มาเป๋นอุปสรรค ถ้าจะมา ฝนตก แดดออก ฮ้อน หนาว โอ้ ก็มากู้ปี๋ มันจะเป๋นไรเหรอ มากู้ปี๋ก็ได้บุญกู้ปี๋ สืบไปกู้ปี๋ เน่อ ถ้าบ่ขัดหยัง เออ เออ ถ้าบ่ขัดหยังก็มาเน่อ จ้า สาธุ เจ้า สาธุ เจ้า มากู้ปี๋ได้ซ้ำดี มาปี๋นี้ก็สาธุ ข้าพเจ้ามาใส่บุญ มาทำบุญตี้นี่ ปี๋หน้าก็ขอหื้อมา อันนี้แปลว่า สืบชะตา สืบชะตาก็คืออธิษฐานจิต อันปี๋แล้วก็ไป ปี๋หน้าก็ไป 10 ปี๋เฮามา 2 ปี๋ยังปูตื่นอยู่นะ ถ้า 10 ปี๋มา 8 ปี๋ ขาด 2 ปี๋นี่ เออ ได้กำไรละ อันนี้อู้แต่พ่องเล่นพ่องเนาะ ได้ว่างก็มา ว่างก็บ่เป๋นหยังเนาะ แล้วแต่ เปิ้นว่าผู้มีบุญ ถ้าอยู่ใดมันก็ได้บุญ ได้ร่วมบุญ ถ้าบุญเฮาบ่เติงจะใด มันก็ตึงบ่ได้มา อันเนี้ย ตุ๊ลุงบ่ได้ซีเรียส บ่ได้กำชับหยัง แล้วแต่ญาติโยมศรัทธา แล้วแต่บุญบารมี เฮามาทำบุญ อย่างเฮาถูกหวยน่ะกะ งวดนี้ถูก งวดหน้าเฮายังใค่ถูกแหม เหมือนเดียวกั๋น บุญกุศลก็อย่างนั้นน่ะ ทำไป ถ้าเฮาบ่ติด บ่เคิง บ่ขัดหยังเน่อ แต่ถ้ามันบ่พร้อม ก็บ่เป๋นหยัง เจริญปอน ไหว้สาเจ้า เออ เจริญปอนบ่ได้ ฟังอยู่เน่อ จากโซเปียเจ้า เออ โซเปียจอมตองเนาะ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เออ เจริญปอน เออ อีกาตังใต้นี่มาพ่องยังแควนตักจอมตองกาตัง ไอ้หยังก็กัลยาณิวัฒนงธนาหมู่นี่ ก็โซนตางนี้นี่นักนะ สันป่าตอง แดนดินถิ่นล้านนา สันป่าตอง ห้วยตองสัก จอมตอง ไอ้เนี่ย ศรีปันเงิน โซนตางนี้ สถานีมนต์เสียงธรรมแม่แจ่ม มีจะหลายละ แต่เสียงตางนี้มาปู๊น มาตังน่าน มาตังเวียงป่าเป้า อ้าว อู้แต่พ่องเล่นพ่องแซวกั๋นไป อ้าว เวลาใก้จะหมดแล้วนะ ใผจะอู้ตวยตุ๊ลุงเน่อ อันเนี้ยก็เปิ้นฮ้องว่าเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ถ้าญาติโยมโทรเข้าโละโละโละนะ เหนื่อยปานใด เมื่อยปานใดก็ลุกอยู่ มาเตสน์หื้อฟังอยู่ กั๋นถ้ามันดักปิ้งนี่ โอ้ มันบ่มีใผฟังโล อ๋อ เตสน์ปะทะคอปอแหบปอแห้ง มีสามสาย เนี่ย มันบ่มีอารมณ์ลุก บอกซื่อๆ นะ บ่ว่าตุ๊ลุง บ่ว่าใผอะ อันศรัทธาโทร อย่างแต่ก่อน ตี้เฮาว่าตุ๊ลุงยอง ตี 3 ตี 4 เปิ้นลุกมาอะ คนใดก็ติดอะ มันเป๋นก๋ำลังใจ๋ ถ้ามีเวลาก็หยิบโทรศัพท์มา แล้วก็กดไปเลย 0817836540 เป๋นก๋ำลังใจ๋หื้อตุ๊ลุง เออ ฟังอยู่เน่อตุ๊ลุงเน่อ เออ วันตี้ 22 อี่แม่จะไปเน่อ โอ้ มันป่อง ก๋ำลังใจ๋มาเยอะเลย อันนี้อู้ไปแอบ แอบ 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 คนเดียวมีสามสายพอเนาะ มีจากอันลี้เหียสาย ป้อบุญธรรมเหียสาย ดอยสะเก็ดเหียสาย ละมาจอมตองเหียสาย สี่สาย พระพุทธหนึ่งสาย พระธรรมหนึ่งสาย พระสงฆ์หนึ่งสาย เตวบุตรเหียสาย อ่ะ โจมมา โจมแป๊บๆๆ มาสายตี้ห้า ถ้าบ่โจมก็ได้ดักปิ้ง อ่ะ เจริญปอน สายตี้ห้า กราบไหว้สาท่านพระครู เออ จากไหน จากจอมตองน้ำตกแม่ก๋างนี่ โอ้ อันนี้ได้ยินตุ๊ลุงขี้ค้าน ได้ยินตุ๊ลุงจ่มเนาะ โทรหื้อกำเนาะ โอ้ ม่วนกั๋นตุ๊ลุง ก็มันม่วนนั่นนะ แต่บ่โทรหากั๋น ม่วนบ่ม่วนไปฮู้ ได้ตุ๊ลุงจ่มโทรมาอีกกำเนาะ เออ โอ้ ฟังตุ๊ลุงนี่เจ้าละ เออ สาธุ อนุโมทนาเด้อ ครับ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเด้อ สาธุ เอาไว้สา เออ จากจอมตองอีกอะ ฮะ จ่มก็มาหื้อสาย ตุ๊ลุงจ่มดี เปิ้นบ่โทรก็จ่ม อีหล่ะ ก็จ่มกะ ฟังแล้วก็หื้อก๋ำลังใจ๋พ่องกะ บางทีสถานีดักปิ้งเดือดฮ้อนตึงบ้านตึงเมือง อ้าว สายต่อไป มีก็โทรมา ไม่โทรตุ๊ลุงก็จะอู้ไปเรื่อยๆ เนาะ เพราะว่าฮ้างเวลา ถ้าบ่หื้ออู้เนาะ ก็จะง่อมปาก มันเตสน์ตั้งแต่ต้นจ๋นจบ บ่อู้สักนิดก็จะง่อม เหลือเวลาอีก 3 นาทีสุดท้าย ต๋อนนี้เวลา 6 โมง 56 นาที ใผกึ๊ดใจ๋ได้ ใค่ใจ๋เติง จะหื้อก๋ำลังใจ๋ก็โทรเข้ามา บ่หื้อก๋ำลังใจ๋ก็เยียะก๋านต่อไปเต๊อะ บ่เป๋นหยังอะ อ้าว เจริญปอน ป้อเลี้ยงส่งบ่ได้ เออ แต่วันพระนี่จะเอาน้ำไป ก็รู้เอาตังค์ไปเตรียมก้าทองแล้วเนี่ย เออ เออ ต๋อนนี้ เออ ได้ฟังอยู่เนอะ อยู่ไหน 101.75 อ๋อ 101.75 ก็ เออ ฟังได้อยู่ อยู่ไหนเดี๋ยวเนี่ย อยู่คิวรถกะ อ๋อ เอาในรถอยู่ ล่องมาเหี่ยวไปแล้ว อ๋อ ไปเหี่ยวไปแล้ว เออ เออ สาธุเนอะ ปลอดภัย ไร้กังวล อยู่ดีมีสุขเนอะ นมัสการครับ สาธุ ครับ ครับ ก๋ำลังใจ๋ เจริญปอน ขอบคุณครับ ปี้อ้ายธนวัฒน์ สุสิงห์คำ ได้ฟังจากเรดน่านฟ้าเรดิโอ เออ ว่า ขนานประเสริฐ บ้านนาแดงนะครับ เออ มาตึม ฟังประจ๋ำครับ เออ สาธุ อนุโมทนาเน่อ ป้อหนานเน่อ ครับ เจริญปอน ขอหื้อตุ๊ลุงอยู่ดีมีสุข อายุมั่นยืนยาวเลย เป๋นหลวงพ่อหลวงไส้แก่อุปสมบทนะครับเด้อ สาธุ สาธุ ป้อหนานประเสริฐ นาแดงนาน้อย อ้าว สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านตุ๊ลุง เออ จากตางใด เนี่ย จากวัดดอนจันทน์เจ้า เวียงป่าเป้า เวียงป่าเป้าเจ้า อ๋อ เวียงป่าเป้า วัดดอนจันทน์เจ้า วัดดอนจันทน์ อ๋อ สาธุ อนุโมทนาเน่อ ตุ๊ลุงจะได้มาเจ้า บ่ได้ไป ได้งานตุ๊ลุงก็ใก้มาแม่ อ๋อ ก็ตั้งปู๊นบ่มาหาตุ๊ลุง ตุ๊ลุงก็บ่ไปหา ก็จบอะกะ เออ ถามอี่แม่ได้มาก่า โอ้ ถ้าบ่ได้ไปก็ตุ๊ลุง ถามตุ๊ลุงได้ไปก่า โอ้ ถ้าบ่ได้ไปก็จบอะกะ เหมือนเดียวกั๋นน่ะกะเนาะ เปิ้นมาเฮาก็บ่ไปอะกะ เจ้า วันหน้าตุ๊ลุงมีงานก็จะไปอยู่เจ้า เอากะวันหน้าอี่แม่มีงานเฮาก็จะไปก่าเนาะ เจ้า เออ จบข่าว ฮะ กะเนาะ แลกกั๋นเนี่ยกะ เปิ้นมาหาเฮา เฮาก็บ่ไปหาเปิ้น เปิ้นมาหาเฮาก็ไปหาเปิ้นกั๋นเนาะ เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า เออ จากตี้ไหน เวียงป่าเป้าเจ้า บ้านแห้งตาม โยมแม่ฟังอยู่ เออ ยกมันสูงไอ้พ่อเน่ย เปื้อหื้อมันต่ำลงไป เจ้า โยมแม่โทรมาหื้อก๋ำลังใจ๋ท่านนะเจ้า สาธุ อนุโมทนาเน่อ บ้านเป๋นใดพ่อง บ่เป๋นหยังนักเจ้า สาธุ ปลอดภัยไร้กังวลก็ดีละ ดีใจ๋ตวย เจ้า กราบไหว้สาเจ้า เออ น้ำลดหมดแล้วเนาะ เจ้า ลดแล้วเจ้า สาธุ ก็เป๋นห่วงเนาะ ปี้น้องตางเวียงป่าเป้า ดูข่าว แต่ส่วนมากญาติธรรมแฟนรายก๋านรอดป๊นไป ก็ขอบคุณ ขอบคุณเน่อ กับปี้อ้ายธนวัฒน์ สุสิงห์คำ หรือป้อเลี้ยงบุญส่ง ก่ำลังขับรถออกรถ ก็ได้โทรศัพท์เข้ามาพอดี ปี้อ้ายธนวัฒน์เปิ้นก็ร่วมเป๋นเจ้าภาพ งานนี้ก็นัก ก็เกรงอกเกรงใจ๋อินดู บ่ใจ้อินดู คนเกรงใจ๋เปิ้น เพราะว่าเอ่ยอะหยังก็บ่ปฏิเสธ ล่าสุดก็ร่วมเป๋นเจ้าภาพปิดทองพระเจ้าหลวงในวิหารหลวง ปี๋แรกเป๋นต้นเป๋นเก๊าเป๋นประธานหื้อมา 100,000 บาท แต่ต๋อนนี้ศาลาได้คำนวณทั้งหมดทุกต๋นทุกองค์ในวิหารหลวงเนี่ย เปิ้นถ้าปิดทองเปิ้นจะเอาอยู่ประมาณ 500,000 ต๋อนนี้ก็ปี้อ้ายบุญส่ง หรือว่าปี้อ้ายธนวัฒน์ก็เลยร่วมเป๋นเจ้าภาพมาแหมนึ่งองค์ ตึงหมดตึงมวลก็ประมาณ 170,000 180,000 200,000 อี้เต๊อะ ก็ขออนุโมทนา ขอบุญคูณฮักษาเน่อ ขับรถขับลางเดินต้าเดินตาง ก็ขอหื้อแคล้วคลาดปลอดภัยอยู่ดีมีสุข เนี่ย ผู้มีบุญ บุญฮักษา ได้ยินหยังก็เอ่ยน้อยก็ฮับจ้วย อินดูตุ๊เจ้าตวย อินดูวัด อินดูพระเจ้า ก็ขอบคุณเน่อ กับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ มา ณ โอกาสนี้ตวย สะปะงานตุ๊เจ้านี่ก็จ้วยเป๋นเจ้าภาพต้นเงินต้นทองหื้อตวย น้ำตวย สังฆตานตวย โฮงตานตวย โอ้ ขอบคุณ ขอบคุณ บุญฮักษาแต๊ๆ เน่อ ขอจะไปหื้อได้เจ็บได้เป๋น เป๋นก๋ำลังพระพุทธศาสนาไปเมินๆ ได้อยู่กิ๋นอยู่ตาน เอาละเนาะ เวลาหมด หมดเวลา ขอนำรายก๋านจากทุกท่านไปก่อนเน่อ อยู่ดีมีสุข บุญฮักษา เหมือนกั๋นจุ๊ต๋นจุ๊องค์